전원 생활을 하시는 분들은 화목난로나 화목보일러를 많이들 사용하고 계십니다. 그러다 보면 가을 무렵부터 장작을 준비하는 게 큰일이 아닐 수 없습니다. 일반 도끼는 오래전부터 사용해오고 있지만 부상을 당할 가능성이 큽니다. 특히나 장작 패기를 처음 하는 분들은 생각보다 쉽지 않다는 걸 느끼실 겁니다. 초보자분들이 가장 크게 부상을 입는 경우는 속담에도 있듯이 발등을 찍는 경우입니다. 그 외에도 장작 파편이 튀는 경우와 허리를 삐끗해서 한동안 움직일 수 없는 경우가 가장 일반적인 경우입니다. 고씨 공방에서 만든 믿는 도끼는 이러한 불편을 획기적으로 개선한 제품입니다. 자세한 내용은 네이버 쇼핑에서 믿는 도끼를 검색해 보시기 바랍니다.